계속해서 참가 번호 10번의 박종진 어린이는 작곡가이자 아빠이신 박영근 선생님의 나의 친구라는 곡으로 출전했습니다. 박수 주실까요? 소란꽃들 주워 모으며 속삭이던 친구 목소리 초양도를 주워 새다가 글썽이던 친구 얼굴이 새우는 바닷가에서 가슴속에 밀려오는데 아직까지 소식이 없어 그리움만 출렁입니다. 어린이날에는요 다른 때보다 선물 좀 더 많이 사주시고요 저 예뻐해 주세요. 바람 부는 언덕에 올라 흘러가는 인구를 보며 멀리 떠난 나의 친구들 하늘 속에 그려봅니다. 이름 없는 불꽃 만지며 속삭이던 친구 목소리 천체들이 노래 듣다가 글썽이던 친구 얼굴이 바람 부는 언덕에 서면 바람 타고 달려 웃는데 전기 한 장 후식이 없어 그리운 바늘로 갑니다. 소란꽃 만지며 속삭이던 친구 목소리 천체들이 다시 지켜보는 были 프렌딩으로 목소리 천체들이 다시 지켜보는 다른 stanie